I learned a lot today. I definitely like watching Applehead. 깨진다. 가슴 깨져. 가끔 심정 좋은 것 같아. 또 오늘 뭔가 바로 인트로 들어가는데 굉장히 껄끄럽고 불편하고 막 뭔가 이렇게 위압감 느껴지고 막 그래. 우리 그때 담비 왔을 때 그 역대급으로 가장 작은 친구가 그쵸. 게스트로 나왔잖아. 근데 이번에는 아마 역대급 가장 큰 게스트가 아닌가. 사실 지금 좀 걱정돼. 지금 키 차이가 너무 나다 보니까 좀 이게 현실감이 좀 떨어져. 왜냐면 내가 중학교 때 너무 좋아했던 아마 우리 나이 또 떠오르면 다 알 거야. 사실 저도 아직도 그냥 신기해요. 그냥 계속 신기하고 있어. 지금 이게 조용히 여기 왜 있지? 진짜 신기해. 조용히 왜 여기 있지? 역대급 가장 거대한 게스트를 소개하겠습니다. 자 나와주시. 해봐 그러면. Could you say it? I want to our subscribers. Oh, 안녕하세요. Bob the B-Sap is in Korea. We one of the men with the biggest arms. Look out! Let's work out. 야 자리 바꿔봐. 야 너가 여기 가봐. 너 여기 가. 너 여기. How are you, sir? All right. 안녕하세요. Oh. 밥 형님이. 그 보디빌딩 시합을 준비한다고 하셔가지고 뭐 사실 이미 그 재훈이랑 강민이랑은 촬영을 하신 걸로 알고 있어. 오늘은 나는 그래도 좀 장점인 팔을 한번 해볼까 하는데 사실 기선제압 좀 하려고 그랬거든? 너무 크다. So anyway, we're gonna training yes. our biceps and triceps today. Oh, right. I need those. Yeah, I need to win. I need. Oh, I gotta learn from a master. All right, first we're gonna start with incline dumbbell curl. Okay. Is that good? Right. Let's do it. Let's go. Oh. All right. Yeah. 너 왜 이렇게 작아 보이지 거울 보는데? 와. 하나. 진짜 리틀이야 이거 오늘. 아 맨몸 운동만 하신 거 맞아? 정기도 오늘 약간 뭔가 얌전해진 것 같다? 네, 뭔가에 크게 눌렸어, 지금 딱. 그러니까. 됐어요. Your turn. 야, 잠깐, 벤치가 너무 작은 거 아니냐? 그래, 이거 다 깼나? Alright. 야, 뭐 추팝 촉수야, 뭐야, 이거. 네. 야, 덤벨이 왜 추팝 촉수가 됐어, 이거. 됐어. 이제 우리 또래는 잘 아는데 그때 당시에 그 밥쌤이 어네스트 후스트랑 딱 경기를 할 때 그게 충격이었거든. 그 지금 못 알아들을 것 같으니까 얘네 기술이 없었거든. 그냥 잡고 패어 그냥. 그냥 잡고 그냥 갖다 패어 그냥 이러고. Big punches. Is that your first fight? That was, that was my second kickboxing fight. First I started off with Cyril Beattie, then ended up being Ernesto Hoost right after that. 오, 잠깐만. 야, 이거 봐봐. 아, 나 주먹은 진짜 크거든? 뭐야, 야, 이거 뭐야, 이거. 이거 뭐야? 야, 그리고 진짜 무서운 게 뭔지 알아? 발 내민 사람 누구야? 발 내민 사람 누구야? 아니. 발 빼, 발 누구야? 하나, 둘, 셋, 오이. Alright. 정기, let's go. His name is 정기. 정기! 정기! 정기, let's do it! 목소리, 동굴 목소리. 네. 다섯. 예. 갑자기 세상 어네스토스 그분 대단하다. 아니, 그러니까 예. 지금 반대편 링에 내가 있는데 이 형님 지금 저기서 이러고 있는 거잖아, 지금. 싸워야 되는데 상대편이 이분이면 어떻게 해야 되는 거야? 끝났어. 하신 거야? How do you feel?
I'm all right. I'm feeling great. Ready to go. 그리고 이게 그 동굴 목소리라 그러지? 발성으로 오. 안녕하세요. 안녕하세요. Mr. Mass. 야, 오늘따라 이게 우리 목소리 이게 간사해 보이지? 되게 얇아 보이지? 톤이. 엄청 얇아 우리. 1 2 4 5 근데 걱정돼서 그러는데 지금 나 화면에 요만큼만 남기고 있는 거 아닌지? 아 그치? 어. 그렇지. 어, 도와줘, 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 도와줘. 도와줘, let's go! 나이스, 나이스. 예스, 예스. 밥 형이 지켜보고 있어. 시원하게 마셔, 마셔. 옳지, 아오. 나이스. 지, 잘했어. 세. 에. 분명 맨몸 운동 하셨다며. 일곱. What, what happened? You're warm. 네. Oh, I have a question. Yo. I mean, who has the strongest punch I've ever like? That I've encountered. Well, if you can take a look at my right eye here, I was hit by Miracle Krokop, broke my orbital bone here. So if you take a look slowly here, and I'll lift my eye up, and you can see it will. Oh. Tilt back. 그러네. 오, 들어왔네. 오, 오. 오. 오, 그러네. And then. 오. So Miracle Krokop has a very strong punch. What about Ernesto? Ernesto was just a very great strong low kick. So after that fight, I was unable to walk for almost 6 months. So it was pretty bad. But you beat him like twice. Yes. 그때 당시에 그 밥삽 그 링에서 걸어 나올 때 봤어? 이거에서 원래 보통 딱 round one 그러면 fight 그럼 탁 이래야 되는데, but he goes like 밥삽. Yes. 그 다음에 이걸 하고 싶어요. 그리고 자꾸 die, die. Do you remember that? Yes, I remember this. 내가 밥샘 앞에서 밥샘 성 이거 뭐야 뭐라 그래 그 경기 모사라 그랬는데 그걸 하게 될 줄은 몰랐다 야. 얼굴 빨개졌어. 아 이거 혼날까 봐. 나 이대로 지금 팔 안 핀다 이제 계속 이러고 있을 거야 지금 장완근 들어가 장기 보여줘 못하는 거 보여줘 못하는 거 보여줘 Come on, red face? 무거운 거 보여줘 그렇지 너 숄더 프레스 하려고? 자, 헤이 오케이 All right. 네. 다섯. 여섯. 일곱. 졌어. 여덟. 라스트. Alright. 이거를 그래서 그냥 계속 드신다는 게 말이 안 되네. 그게 아니라 이게 우리가 짚고 넘어가야 될 게 톤 크기 봐봐. 거미 같아, 거미. 아니, 아, 나도 손이 작은 편이긴 한데. 재민이 두껍잖아요, 그냥 두껍고. 전 손바닥만 안 돼, 거의 뭐. 야, 손이야, 뭐야, 이거.
뭐야? 에피소드 됐어. 와, 아니 손톱도 엄청 커. 손톱도 엄청 커. 다 커 지금. 다 커. 다 큰지 네가 어떻게 알아? 갖다 놓자. Do you know Jarvis? Oh, it's like a computer, right? Yeah, yeah, yeah. Yes. My Jarvis. Jarvis, yeah, so which you one? Need support? Yeah, two of them. Oh, okay. So you need the support? Yes. Hey, Jarvis? Jarvis? Yeah, he's gonna come and support you. Okay. All right. Yeah. Poop! Ha. Hey. 야, 어때? 밥 형은 좀 쫀 것 같아? 아. 좀 신경 쓰고 있는 것 같아? 쫀 것 같아? 예. Yeah. 신경 났어? 예. 전혀 신경 안 쓰고. 아, 약발이 덜 올라왔나? 어, 이쯤 되면 쫄아야 되는데, 한 세트 끝나면? 어, Could you check your arm? 야, 잠깐만, 이 정도면 내 전환이, 여기서부터 내 상환이랑 비슷한데? 야, 내 상환이랑 전환이랑 비슷한데? 약간 또, 여기 가도 되겠네. 여기 가도 되겠네. 야, 너무 크다. 너무 커. 내가 만약 밥 형이랑 대화를 하려고 그러잖아. 그럼 나는 여기 가슴을 보고 해야 돼. 봐봐. Hey, Bob. How are you doing? Oi, oi, oi. Alright, your turn. 자, 신기하다. 자사. 어, 저 표정이었어, 저 표정. 자, 야사. 어네스트 팰 때 표정이었어, 저거. 누구 패기 직전이야, 지금. 자, 아이고. 그거 알아? 여기 리듬을 탔었다고, 이렇게. Yes. That's right. 야, 하이사. 슈! 어. 육. 헤이. 이즈. 뜨! 오. 네. 정규 혼자 너무 치열한데? 가서, 너 진짜, 너 오늘 진짜 운동하러 왔구나. 아, 여기서. 야, 오늘 훈련하러 왔어. look like an apple. 아오. Apple head. Yeah. 갑자기. 예. Yes. 네. 다섯. 여섯. 일곱. 어, 마지막은 살포시. 매너. Hey, well, what is your favorite Korean food? Favorite Korean food? 한우 생가. 아, 생가, liver. And with a little bit of the 오뿌자. 아. 시야 준비를 생가 들어가고 계세요. 어? 시야 준비를 생가 들어가고. Yeah, a 3 kilo in one day. Yeah, so now I have to stop. You know, they say it's too much. 저렇게 커지는 비결이 생가였구나. 투, 와, 컴, 하. 좋아. 자, 둘. 아, 좋아. 아. Apple head, let's do it. Apple head, make them red, let's go. 언제까지 보조받으면 살 거야? 혼자 해봐야지. 지지마. 어, 뚫어져라, 쳐다봐! 밥 형한테 표정으로 지지마. Got it? Yup. How do you think about his face? Yes, apple head. Wow, amazing, because so red. 빨개, 이거. 야, 전기 콜 거의 여기로 잡고 하는데? 전화 다 털려가지고? 자세히. 예세. Do you need support? Do it. 일. 아니야, 무리야. 하. 자, 하. 야, 그냥 돌아. Jarvis. 구자. 하이. 헤이.
시작. 다시. 하. 대표님 버거워하는 말 처음 봤어. 아니 발이 뭐야? 우와. 저기 왜 더 늘어나 있지? 앞쪽에? 야 이거 그 내가 물갈퀴를 신은 거 아니야? 던지지 말고. 그렇지. 역시 덤벨 컬이야? 아니 민족의 얼컬. 오케이. 민족의 얼컬 보여줘. 야 안 되면 리듬이라도 타. 야 정기야 리듬이라도 타 그냥. 그렇지. 그렇지. 둘 자세. 대단한데? 아 둘 저게 되는 게 이상하네. 셋 왜 되지? 네 개 야 이래. Last one. 대세! 와. 와. 야, 난 논 줄 몰랐어, 지금. 근데 드롭 세트를 한번 경험시켜 드릴까? 70, 50, 30 가니까 we're going to do three drop set. So we start with 70, then after that we're going to 50, then after that we're going to 30. Okay? And how many of each? Maybe 8 through 10. 세이야, 레이야, 여덟 개서 여기 가자. 이거 이 last one. Yep. 예, 일, 예, 아, 어여, 자, 이제 자. 여기 좋아. 자, 아홉. 자, 너, 저기 텐텐텐. 오케이. 야, 야. 하야. 예. 자, 이제. 네. 야, 이마 닿으면 한 거야. 다섯. 그렇지, 가. 그렇지. 다섯. 예. 일치. 자, 일곱. 보여줘, 이렇게. 저기 보여줘. 자, 하. 둘. 이를 점점 끌어올리는 게 아니라 머리가 점점 내려가는데. 자, 들이받아 그냥 씨. 다사. 자 여섯. Yes. Applehead, let's do it. Applehead, turn to red. 상과머리. 아이고. 둘. 셋. 네. 오. 오케이. 라스트 원. 렛츠고. 렛츠고. 유 갓 디스. 맨몸 운동에서 드랍이 없어서 그런가? 조금 힘들어 하시네. 드랍이 없으니까. 전기 이마에 닿던 거 좀 턱이 닿는다. 자. 자, 와이리. 일곱. Three more. One. Two more. There we go. Oh. 다섯. 여섯. 일곱. 열. 아. 열. 아. 이거 천장 닿는 거 아니야? 그렇지. 아홉. 예. 근데 이쪽 손 왜 그런 거야? 천장 안 닿겠지? 아, 덤벨이 진짜 작아 보인다. 둘, 다섯, 여섯, 일곱. 아, 저기 봐. 덤벨이 날고 있어. 오케이. 어허, 어허. 둘, 셋, 넷, 다섯. See right over here. 에이구. 설명할 시간이 없어. 안 돼, 안 돼. 아오!
어깨 짊어졌다 거기서 밀어봐. 하나. 보여줘, 보여줘! 가봤으니까! 좋았어! 어, 야. 그렇지, 보기 하지 마. 보여줘. 이게 끈기를 보여주란 말이야. 좋았어, 좋았어. 좋았어. 둘, 셋, 넷, 아홉, 열다섯, 헤이, 아기. Good workout. Tell me how you think I will do at age 50 with my first bodybuilding show. Can I take off my top and you tell me how you think I'll be? 바책을 한번 해도 될 거야 하시는데. Sure. 아. 어, 깜짝이야. 바지도 벗으신 줄 알고 깜짝 놀랐네. 복근이 복근이 왜 이게 뭐. 어, 백큐이네. 정리야 보여줘. 정리야 보여줘. 백큐 보여줘. 정리 한번 빨아. 싹. 어, 야 근데 장난 아닌데? Let's. There we go. Then, bicep. 아, 뭐야, 우리 형 너무 귀여워. 좋은데? 아니, 팔이 되게 좋은데? Smile. Smile. Yeah, there we go. 아, 자, 이렇게 저희 TV 화면으로만 볼 수 있었던 우리 밥셉 형님을 내가 함께 이 더메이커로 초대를 해서 이렇게 팔 운동할 수 있는 기회가 생길 줄은 진짜 꿈에도 몰랐고 되게 감회가 새로워. 그러니까 느껴보지 못한? 이게 또 데렉 런스포드랑 같이 운동했을 때 좀 다른 느낌인 것 같아. Wow, training was fantastic. I learned a lot today. I definitely like watching Applehead. 깨진다. 가슴 깨져. 방금 심정 좋은 것 같아. 앞으로 없을 것 같은 또 그런 기분이기에 이 기분 우리 만끽하면서 오늘 운동 여기서 끝내도록 하겠습니다. 안녕! 안녕! Like and subscribe. 역시 프로야, 프로. 아, 수고하셨습니다. 네, 수고하셨습니다. Yeah. Thank you, thank you. Thank you. Thank you, appreciate it.